हेलो अंडी नमस्ते वेलकम बैक टू मै चैनल श्रावंति कृष्ण सो ई रोज इंकोक जॉब ऑपर्चुनिटी इन्फो तो मे मुझे वच्चेसानु वीडियो वेल्ल मुंदु ना चैनल गनुक एवरैना फर्स्ट टाइम वाच चेस्तुन्नट्लयिते न्यू सब्सक्राइबर अनि कमेंट चेयंडि सो दट नेनु मीतो इंटराक्ट अवडानिकि वीलुंटदि सो ई रोज आ जॉब ऑपर्चुनिटी वच्चेसि मनकि प्लानेट्स पार्क नुंडि मीलो चाला मंदि विनि उंटारु प्लानेट्स पार्क अनेदि ओक वर्चुअल ऑनलाइन क्लास प्लेटफॉर्म अन्नमाट सो स्टूडेंट्स कोसम डिजाइन चेयबडिंदि सो वीलैते डिफरेंट सर्विसेस अनेवि प्रोवाइड चेस्तारु लाइक ग्रामर नेर्पिंचडं गानि राइटिंग स्किल्स इंग्लिश क्लासेस सो इलागा डिफरेंट सर्विसेस स्टूडेंट्स की ऑनलाइन लो प्रोवाइड सो वीलू प्लानेट स्पार्क जॉब ऑपर्चुनिटी मन की प्रोवाइड वाल ऑफिशियल कैरियर सेक्शन दीन गुरी पोस्ट जरिगिंदन्नमाट सो इंका जॉब टाइटल कस्टमर सपोर्ट एग्जीक्यूटिव अंडी अंड एजुकेशनल क्वालिफिकेशन विषयानिकि मन डिग्री पास आउट्स वाल्लू एलिजिबल अंड बैचेस वच्चेसरिकि 2018 19 20 21 सो पास आउट्स एलिजिबल वाले पर्टिकुलर स्ट्रीम्स मेंशन सो एनी स्ट्रीम सो ई पास आउट बैचेस वाले अप्लाई चेसुकोवच्चुमाट इंका एक्सपीरियंस मन के फ्रेशर किंद मन एलिजिबल अंड एक्सपीरियंस उन्ना पर्वालेदु 5 इयर्स एक्सपीरियंस वरकु वाल्लकैते एलिजिबल अनि चेप्तुन्नारु अंड दीनिकि वच्चे अडवांटेज एंटि अंटे कंप्लीटली वर्क फ्रम होम अन्नमाट सो आफ्टर पैंडमिक कूडा मन हैप्पीगा इंट्लोने उंडि पनि चेसुकोवच्चु सो चूस्तुन्नारु कदा स्क्रीन मीद इदि वच्चेसि वाल्ल ऑफिशियल वेबसाइट अन्नमाट सो ई जॉब रोल्स अंड रेस्पॉन्सिबिलिटीज कूडा चाला क्लियर गा अयिते मेंशन चेशारु सो मनकैते इदि कंप्लीटली वॉइस प्रोसेस अंडी थ्रू कॉल्स द्वारा मनमैते कस्टमर नी अप्रोच अवाली लेदु अंटे ओक्कोक्कसारी कस्टमर्स अप्रोच अवुतारु सो वाल्ल इश्यू एंटो तेलुसुकोनी वाल्लकि बेस्ट रिजल्यूशन अनेदी प्रोवाइड चेयालन्नमाट सो प्लानेट स्पार्क अनेदी नेनु मुंदे चेप्पानु कदा डिफरेंट सर्विसेस अनेवी प्रोवाइड चेस्तुंदी काबट्टि ओकवेळ स्टूडेंट्स एवरैना आ सर्विस तीसुकुन्नप्पुडु वाल्लकि एमैना इश्यू वस्ते मनम असिस्टेंस अनेदी प्रोवाइड चेयाली अंड मनम बेस्ट सर्विस अनेदी लाइक एदैना प्रोडक्ट वाल्लकि मंचिगा अवेलेबल गा उन्नदी उंटे वाल्लकि अदि कूडा रिकमेंड चेयालन्नमाट अंड मनकैते इदि कस्टमर सपोर्ट एग्जिक्यूटिव रोल 100% कस्टमर सैटिस्फैक्शन अनेदी चाला चाला इंपॉर्टेंट सो मनकी स्किल्स वच्चेसरिकी अंदुके चाला क्लियर गा मेंशन चेशारु सो कम्युनिकेशन स्किल्स इन इंग्लिश अंड हिंदी मैंडेटरी अंटुन्नारन्नमाट ओकवेळ इंका एमन्ना एडिशनल लांग्वेजेस वच्चिना मनकी अडवांटेज अनि चेप्तुन्नारु दींतో పాటు మనం అయితే డిఫరెంట్ టీమ్స్ తో పని చేయాల్సింది ఉంటది అండ్ మనం ఏంటి అంటే క్వాలిటీ ఆఫ్ వర్క్ మీద కూడా కాన్సంట్రేట్ చేయాలి అండ్ డాక్యుమెంటేషన్ కూడా చేయాలి ఆ రోజు ఏమేమైతే వర్క్ చేసామో అనేది సో ఇది చాలా షార్ట్ గా అయితే మెన్షన్ చేశారు సో ఇవి జాబ్ రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్ ఒకసారి అప్లై చేసే ముందు మీరు కూడా చదవండి సో వీలైతే ఆఫీషియల్ గా సాలరీ అనేది డిస్క్లోజ్ చేయలేదు సో యాస్ యూజువల్ గా నేను గ్లాస్ డోర్ లో ఈ జాబ్ రోల్ కి ఎంత వస్తది అనేది ఆల్్రెడీ సెర్చ్ చేసి పెట్టానమాట సో ఈ కస్టమర్ సపోర్ట్ ఎగ్జిక్యూటివ్ జాబ్ రోల్ కి వచ్చేసరికి మనకి 18000 టు 25000 పర్ మంత్ వచ్చే అవకాశం ఉందన్నమాట సో ఇంకెవరైతే ఎలిజిబుల్ అనుకుంటున్నారో ఇక్కడైతే ఫామ్ ఉంది కదా చాలా సింపుల్ గా అయితే ఉంది సో ఇక్కడ మన నేమ్ అనేది ఫిల్ చేయండి ఫోన్ నంబర్ ఇవ్వండి ఈమెయిల్ ఇవ్వండి వై షుడ్ వి వర్క్ విత్ యు అని అడుగుతున్నారు సో ఎందుకు ఈ కస్టమర్ సపోర్ట్ ఎగ్జిక్యూటివ్ జాబ్ రోల్ కి అప్లై చేస్తున్నారు అనేది అక్కడ మెన్షన్ చేయాలన్నమాట సో ఎక్కువ లైన్స్ అయితే రాయండి ఇంప్రెసివ్ గా రాయండి నేను ఇక్కడ ఏం రాసాను అనేది కూడా నేను మీకు చూపిస్తున్నాను ఇంకా మనకి లాస్ట్ రెజ్యూమే అనేది అప్లోడ్ చేయమంటున్నారు రెజ్యూమే అనేది అప్లోడ్ చేసిన తర్వాత సబ్మిట్ అనే ఆప్షన్ క్లిక్ చేయండి సబ్మిట్ చేసిన తర్వాత మనకి ఇలాగా ఒక పాప్ అప్ అయితే వస్తుందన్నమాట మీ అప్లికేషన్ అనేది సక్సెస్ఫుల్ గా రిసీవ్ అయ్యింది ఒకవేళ మీ ప్రొఫైల్ నచ్చితే మేము ఫర్దర్ గా కాంటాక్ట్ చేస్తామని చెప్తున్నారు ఇంకా ఒకవేళ జాబ్ అప్లికేషన్ రిలేటెడ్ క్వైరీస్ ఏమన్నా ఉంటే అక్కడ మీకు ఒక మెయిల్ ఐడి కూడా మెన్షన్ చేశారు మీరైతే ఆ మెయిల్ ఐడికి అయితే మీరు మెయిల్ కూడా పంపొచ్చుమాట మీ స్టేటస్ గురించి అది కూడా అడగొచ్చుమాట సో ఇంకా ఇంటర్వ్యూ ప్రాసెస్ వచ్చేసరికి మనకైతే ప్రొఫైల్ నచ్చితే వాళ్ళకి కాంటాక్ట్ చేయడం అనేది జరుగుతది ఫర్దర్ గా ఇంటర్వ్యూ అనేది తీసుకుంటారన్నమాట దట్స్ ఆల్ ఫర్ టుడే అండి హోప్ ఈ వీడియో మీకు హెల్ప్ అవుతుందని అనుకుంటున్నాను సో ఇదైతే చాలా మంచి ఆపర్చునిటీ గైస్ ఎందుకంటే కంప్లీట్లీ వర్క్ ఫ్రమ్ హోమ్ కాబట్టి త్వరగా అయితే ఎలిజిబుల్ అయిన వాళ్ళందరూ అప్లై చేసుకోండి ఒకవేళ స్టిల్ ఇంకా ఏమైనా డౌట్స్ ఉంటే నేను కామెంట్ సెక్షన్ లో అడగండి ఒకవేళ నా ఛానల్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి ఆల్రెడీ సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు మీ నోటిఫికేషన్ కూడా ఎనేబుల్ చేసుకోండి అప్పుడే నేను ఎప్పుడు జాబ్ వీడియోస్ పోస్ట్ చేసినా మీకు నోటిఫికేషన్స్ వస్తాయి మోర్ ఓవర్ ఛానల్ కమ్యూనిటీని కూడా రెగ్యులర్ గా చెక్ చేస్తూ ఉండండి అక్కడ కూడా జాబ్ నోటిఫికేషన్స్ అనేవి పోస్ట్ చేస్తున్నాను సో మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ లో కూడా ఈ ఛానల్ ని షేర్ చేయండి ఎవరైతే జాబ్ ఆపర్చునిటీస్ కోసం చూస్తున్నారో సో దట్ వాళ్ళు కూడా బెనిఫిట్ అయ్యే ఛాన్సెస్ ఉంటాయి సో మరికొన్ని మంచి జెన్యూన్ జాబ్ కంటెంట్ ఇన్ఫోతో మీ ముందుకు వస్తా అంతవరకు స్టే హోమ్ స్టే సేఫ్ స్టే హెల్తీ బై హావ్ ఎ నైస్ డే